오늘이 6월 27일. 이 음악은 이제 그 피가로의 결혼에 나온 것으로서 그 쇼생크 탈출에 아주 그 인상 깊게 나오는 그 음악이죠. 저도 이 음악을 좋아했고 이 영화를 좋아했고, 제가 그 상당히 길은 그 젊은 시절의 방황 기간에 어떻게 살아야 될까를 고민할 때 아마 이 영화를 여러 번 봤던 기억이 있는 것 같아요. 그리고 어젯밤에 그 암을 그 화학 치료를 28번이나 받았던 사람이 그 뼈가 이렇게 앙상하게 뭐 거의 없고 똑바로 눕지도 못하고 먹지도 못하고 이렇게 싸지도 못하는 상황에서 상당히 강렬하게 삶의 의욕을 보이고 있는 것을 보면서 우리가 무엇을 하는 데에 두 가지가 있다고 생각을 해요. 하기 싫어서 할 수 있는데도 하지 않는 사람이 있고, 하고 싶은데 몸이 말을 듣지 않아서 할 수 없는 경우. 근데 참 이렇게 우리가 이제 지나가는 거지한테 말을 건다든가 혹은 산속에서 평생을 혼자 산 사람과 그리고 평생을 수도한 사람과 아주 공부를 많이 했다든가 최고 권력에 올라갔던 사람들 대화를 보면 그 근본에 있어서 똑같다는 것. 단순하다는 거죠. 삶의 진리가 그렇게 뭐 부자라고 해서 고매하고 아니 많이 배웠다 해서 고매하고 뭐 그런 것이 아니라 그 사람의 그 근본이 되는 그 꼭 그 뭘 자질이라고 해야 하긴 좀 뭐하지만은 그 많은 것을 암기한 거하고 그런 사람과 아무것도 암기하지 않고 본능적으로 활동한 사람하고 결국 똑같다는 거. 차이가 있다고 하면은 할 수 있을 때 한 사람과 할 수 있어도 하지 않은 사람 차이로 구분할 수 있다는 그런 생각을 했어요. 어젯밤에 그 암을 걸려가지고 여러 가지 암이 있더라고요. 그분이 그래서 몸이 그렇게 야위어가지고 제가 볼 때는 뭐 오래 살 수 없는 그 사람이 아직도 몸속에서 강렬한 그 살고 싶은 욕망이 있다 하지만은 의학적으로 이건 불가능하거든요. 차라리 저는 뭐 그렇게 하기야 이렇게 의지를 가지고 가시는 게 더 좋다고 생각을 합니다만은 객관적으로 볼 때에 그 사람은 할 수 없는 사람에 해당되죠. 그렇지만 저를 포함해서 많은 사람들, 특히 원하는 것을 얻지 못하는, 원하는 목표가 있을 때 그것을 못하는 사람들이 할 수 있는데도 하지 않는 경우에 거기서 사람이 이제 성공적인 인생과 그리고 그냥 실패한 인생으로 분류되지 않겠나 이런 생각이 들어가지고 제 자신을 위해서 이 동영상을 만든다고 보시면 되겠습니다. 오늘 아침에 새벽 1시쯤인가 2시쯤에 일어났을 때 어지러웠어요. 그래서 무엇을 좀 이렇게 해볼까 했는데 특히 요새 좀 그 정리하고 있는 카디올로지에 대해서 좀 더 그 정리하려고 했는데 어지러워서 못하겠더라고요. 이제 누워서 생각을 해봤습니다. 이대로 무너지는 것은 아닌가. 옛날에는 한숨을 자고 나면 아픈 게 없었는데 오늘 아침 1시에 일어났을 때 어지러워서 집중할 수가 없어가지고 또 잠을 자고 방금 그 환자의
뇌에 문제가 생겼다는 연락이 와가지고 깨었습니다. 깨고 나서 이렇게 거의 비몽사몽간에 일을 처리하고 어제 그 정리한 카디올로지를 다시 노트에 정리해가지고 이걸 녹음까지 마쳤는데 벤트리클 타키카르디아 문제가 되겠습니다. 그 어젯밤에 한밤중에 일어나가지고 할 수 없는 상황, 그리고 오늘 아침에 잠결에 일어나가지고 할 수 있는 상황. 그러니까 아직 할 수 있을 때에 모든 걸 마무리하는 그러한 시간을 가져야 된다는 생각에 들어가지고 좀 하기 싫어도 어제 그 밤에 그 암 걸린 사람은 할 수가 없는 사람이고 저 같은 경우는 하기 싫어도 아직 할 수 있는 순간들이 많죠. 그때에 마지막 정리들을 이렇게 해놓아야 되지 않겠는가 해가지고 시간을 가져봤습니다.